Hi guys, hello and welcome back to my channel ARR Fashions. So channel ni first time chustunnallaithe ganaka please channel ni matram subscribe cheskondi and pakkane unna bell icon ni kuda click cheyandi so that nenu eppudu videos chesina kuda mee varaku notifications vachestayi. So idi vachesi beautiful Lakshmi Devi earrings andi chala chala baunta anamata mottam kuda complete ga Lakshmi Devi idol tone vachestundi paina kuda manaki stud anedi Lakshmi Devi idol tone untundi and butta ki kuda manaki 1 2 3 4 so mottam ida 5 Lakshmi Devi idols untayandi okay so chala beautiful untund anamata earrings aithe mari big size kaakunda alani small size kuda kaadandi so ila inta size lo aithe untai meeku okay so me size kuda clear ga chusukochu and chala baaguntayandi and even carving kuda manaki ikkada vachesi flower carving laga ichesi and Lakshmi Devi ki idols ki madhyalo manaki peacock laga ichestaru premium quality matte finishing pushback vachestayi chala beautiful ga untai anamata earrings aithe price matram unbelievable price and wholesale price andi actual ga aithe 850 varaku untayi but mana daggara matram just for 690 free shipping just for 690 free shipping ivi aithe normal ga market lo 850 varaku unnayandi so mana daggara matram just 690 free shipping chala beautiful ga untayandi chala ante chala beautiful ga untayi okay premium quality matte finishing lo anamata 690 free shipping so kavali anukunna vallu koncham fast ga aithe orders place chesesukondi just 690 free shipping andi okay and kindana vachesi manaki pearls vachestayi chala beautiful ga untayi 690 free shipping so kavali anukunna vallu koncham fast ga aithe orders place chesesukondi presently aithe 20 pieces available unnayandi so kavali anukunna vallu matram koncham fast ga orders aithe place chesesukondi price matram chala reasonable price andi 690 free shipping okay and next beautiful earrings vachesi ivi kuda premium quality matte finishing lone real kemp and real emerald stones tho vachestay anamata kindana vachesi chinna butto hanging vachestadi and paina anta kuda big size peacock vachestadandi chala beautiful ga untadannamata ivi kuda andi market lo aithe 850 varaku unnai price aithe matram meer quality kuda clear ga chusukochu okay ఈవెన్ స్టోన్ క్వాలిటీ కానీ అంతా కూడా మీరు క్లియర్గా చూసుకోవచ్చు అండ్ బ్యాక్ సైడ్ వచ్చేప్పటికీ మీకు ఇక్కడ ఉంటుందండి సో మీకు ఓన్లీ ఇయర్ అనేది ఇంతవరకు మాత్రమే కవర్ అవుతుంది సో ఇదంతా కూడా మనకి కిందన హ్యాంగింగ్గా ఉండిపోతుంది అన్నమాట ఓకే అండ్ మీరు క్లియర్గా చూసుకున్నారు కదా అండ్ బుట్టకైతే బ్యాక్ సైడ్న స్టోన్ వర్క్ అయితే రాదండి ఓన్లీ ఫ్రంట్ సైడ్ మాత్రమే ఉంటుంది అండ్ ఇవేంటి అంటే మనకి రియల్ కెమ్ స్టోన్స్ అవ్వడం వలన ప్రైస్ అయితే 690 ఫ్రీ షిప్పింగ్ అండి 690 ఫ్రీ షిప్పింగ్ 690 ఫ్రీ షిప్పింగ్ చాలా అంటే చాలా బాగుంటాయండి ఈవెన్ మీకు పాలిషింగ్ అదంతా కూడా క్లియర్గా వీడియోలో కనిపిస్తుంది కాబట్టి నేను మళ్ళీ సపరేట్గా ఎక్స్ప్లెయిన్ చేయడానికి కూడా లేదండి వీడియో అయితే చాలా క్లియర్గా ఉంది ఓకే సో చాలా బ్యూటిఫుల్గా ఉంటుంది అనమాట 690 ఫ్రీ షిప్పింగ్ సో కావాలి అనుకున్న వాళ్ళు ఇమీడియట్గా ఆర్డర్ అయితే ప్లేస్ చేసేసుకోవచ్చు ఇవి అయితే జస్ట్ 10 పీసెస్ మాత్రమే వచ్చాయండి ప్రెజెంట్ సో కావాలి అనుకుంటే కొంచెం ఫాస్ట్గా అయితే ఆర్డర్స్ ప్లేస్ చేసుకోండి జస్ట్ 690 ఫ్రీ షిప్పింగ్ అండి రియల్ కెమ్ స్టోన్స్తో వచ్చేస్తుంది అండ్ బ్యూటిఫుల్ పికాక్ కార్వింగ్ సో మీకు బ్యాక్ సైడ్ కూడా చూపించాను కదా ఎక్కడ మీకు హోల్కి పెట్టుకోవడానికి వస్తుంది అని చెప్పేసి ఓకే 690 ఫ్రీ షిప్పింగ్ బ్యూటిఫుల్ అంటే బ్యూటిఫుల్ ఉంటాయండి చాలా బ్యూటిఫుల్ ఉంటాయి ఈవెన్ లక్ష్మీదేవి ఇయర్ రింగ్స్ కూడా అండి 850 రూపీస్ అయితే మినిమం ఉన్నాయి మార్కెట్లో బట్ మన దగ్గర మాత్రం జస్ట్ 690 దట్ టు ఫ్రీ షిప్పింగ్ సో కావాలి అనుకున్న వాళ్ళు ఆర్డర్స్ అయితే ప్లేస్ చేసేసుకోవచ్చు అండ్ ఇవి కూడా అండి రియల్ కెంప్ స్టోన్స్తో మీకు
690 అంటే చాలా ఎఫోర్డబుల్ ప్రైస్ రేంజ్. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి ఇవి నాన్ ప్యాటర్న్లో ఉన్నటువంటి నెక్ పీసెస్ అండి. విత్ బ్యాక్ చైన్తో వచ్చేస్తాయి అన్నమాట. మీరు కావాలి అనుకుంటే విత్ బ్యాక్ చైన్ యూజ్ చేసుకోవచ్చు, ఆర్ ఎల్స్ మీరు బ్యాక్ చైన్ రిమూవ్ చేసుకొని జస్ట్ హుక్ అటాచ్ చేసుకొని కూడా వేసుకోవచ్చు అన్నమాట. విత్ ఇయర్ రింగ్స్తో వచ్చేస్తాయి. దట్ టూ చాలా ఎఫోర్డబుల్ ప్రైస్ రేంజ్ అండి. మీరు స్టోన్ క్వాలిటీ కూడా చూసుకోవచ్చు, రియల్ కెంప్ స్టోన్స్ యూజ్ చేస్తారనమాట. అండ్ మిడిల్లో వచ్చేసి మనకి ఏంటి అంటే గణేష్ ట్రంక్ డిజైన్ లాగా ఇచ్చేసి సైడ్స్న మనకి మ్యాంగో డిజైన్స్ ఇచ్చేస్తారు. ఓకే, అండ్ కంప్లీట్లీ గోల్డ్ పాలిషింగ్ అండి. చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది అన్నమాట. ఓకే, మీరు క్వాలిటీ కూడా చూసుకోవచ్చు, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుంది. అండ్ వీటికి వచ్చేసి ఇయర్ రింగ్స్ కూడా వచ్చేస్తాయండి. ఇయర్ రింగ్స్ కూడా చాలా బాగుంటాయి, పిల్లలకైనా పెట్టుకోవచ్చు, మనం కూడా యూజ్ చేసుకోవడానికి చాలా చాలా బాగుంటాయి. అండ్ సో మనకి చైన్ ప్యాటర్న్ వచ్చేసి ఇలా ఉంటుంది. లెంత్ వచ్చేసి ఓన్లీ ఈ చైన్ అయితే మీకు 18-20 inches వస్తుందండి. మనకి బ్యాక్ చైన్ కూడా అటాచ్ చేసి ఇచ్చేశారు. విత్ బ్యాక్ చైన్ అయితే 24 వరకు ఉంటుంది. జస్ట్ 699 ఫ్రీ షిప్పింగ్ అండి, జస్ట్ 699 ఫ్రీ షిప్పింగ్. సో మీకు ఓవరాల్గా లుక్ వచ్చేసి ఇలా ఉంటుందండి. నేను కంప్లీట్గా ఏంటి అంటే బ్యాక్ చైన్ అనేది కంప్లీట్గా రిమూవ్ చేసేసి ఓన్లీ హుక్కు మాత్రమే ప్లేస్ చేశాను కాబట్టి మీకు లెంత్ అనేది ఇంత చిన్నగా కనిపిస్తుందండి. మీరు బ్యాక్ చైన్ కావాలి అనుకుంటే యూజ్ చేసుకోవచ్చు, ఆర్ ఎల్స్ మీరు జస్ట్ ఇలా నెక్కి మాత్రం జస్ట్ ఒక సింపుల్ నాన్ లాగా పెట్టుకోవచ్చు అనమాట. చాలా బ్యూటిఫుల్గా ఉంటుంది. ఈవెన్ మీరు స్టోన్ క్వాలిటీ కూడా చూసుకోవచ్చు అండి, హై క్వాలిటీ ఉంటుంది అనమాట స్టోన్ కూడా. ఓకే, అండ్ సైడ్న వచ్చేసి మనకి ఇలాంటి చైన్ అనేది ఇచ్చేస్తారు, అండ్ విత్ ఇయర్ రింగ్స్ అనమాట. విత్ ఇయర్ రింగ్స్ వచ్చేస్తుంది. ప్రైస్ వచ్చేసి 699 ఫ్రీ షిప్పింగ్, 699 ఫ్రీ షిప్పింగ్. చాలా రీజనబుల్ ప్రైస్, జస్ట్ 699 ఫ్రీ షిప్పింగ్. ఓకే, సో కావాలి అనుకున్న వాళ్ళు ఆర్డర్స్ అయితే ప్లేస్ చేసేసుకోవచ్చు. చాలా బ్యూటిఫుల్గా ఉంటుందండి, 699 ఓన్లీ. అండ్ మీకు బ్యాక్ సైడ్ కూడా స్టోన్ ఫిట్టింగ్ అవి క్లియర్గా చూసుకోవచ్చు, చాలా బ్యూటిఫుల్గా ఉంటుంది అన్నమాట. ఓకే, $699 ఫ్రీ షిప్పింగ్ అండి, చాలా రీజనబుల్ ప్రైస్ అన్నమాట. ఇది అయితే మనకి సిల్వర్లో కూడా కాపీ అయినటువంటి ఐటమ్ అండి. సిల్వర్లో కూడా మనం ఇట్లాంటి డిజైన్స్ అయితే చూస్తూ ఉన్నాము, చాలా బ్యూటిఫుల్ డిజైన్ అన్నమాట. సింపుల్ అండ్ ఎలిగెంట్గా పిల్లలకైనా కూడా మనమైనా కూడా యూజ్ చేసుకోవడానికి చాలా బాగుంటుంది. అండ్ దట్ టు విత్ ఇయర్ రింగ్స్, చాలా బ్యూటిఫుల్ ప్రైస్ కూడా, 699 ఫ్రీ షిప్పింగ్ అండి. మనం ఎవరికైనా గిఫ్ట్ చేయడానికి కూడా చాలా బాగుంటుంది, కంప్లీట్గా గోల్డ్ పాలిషింగ్లో అండ్ దట్ టు విత్ రియల్ కెంపు స్టోన్స్ కాబట్టి. సో చాలా బ్యూటిఫుల్గా ఉంటుంది, 699 ఫ్రీ షిప్పింగ్. సో కావాలి అనుకున్న వాళ్ళు ఆర్డర్స్ అయితే ప్లేస్ చేసేసుకోవచ్చు. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఇదండి. సో సేమ్ ప్రైస్ రేంజ్లో, 699 ప్రైస్ రేంజ్లోనే చాలా బ్యూటిఫుల్ అన్నమాట. మిడిల్లో వచ్చేసి మనకి గేరు పాలిష్లో లక్ష్మీదేవి వచ్చేస్తుంది, అండ్ సైడ్స్న మ్యాంగో డిజైన్లో రియల్ కెంపు స్టోన్స్ వచ్చేస్తాయి. పైన వచ్చేసి పికాక్ డిజైన్ లాగా ఇచ్చేస్తారు, అండ్ కిందన కూడా చిన్న ఫ్లవర్ వస్తుందండి, చాలా బాగుంటుంది. ఈవెన్ మీరు స్టోన్ ఫిట్టింగ్ కూడా చూసుకోవచ్చు అండి, ఎంత నీట్గా ఉంది అంటే స్టోన్ ఫిట్టింగ్ కూడా అంత బ్యూటిఫుల్గా ఉందన్నమాట. ఈవెన్ వీటికి ఇయర్ రింగ్స్ కూడా చాలా బాగున్నాయండి. ఓన్లీ ఇయర్ రింగ్సే మనకి 350 వరకు ఉంటాయి, బికాజ్ రియల్ కెంపు స్టోన్స్ కాబట్టి. ఓకే, సో ఇయర్ రింగ్స్ వచ్చేసి ఇలా వచ్చేస్తాయి మనకి. ఓకే, చాలా సింపుల్ అండ్ క్యూట్గా ఉన్నాయండి. ఓన్లీ మనం రియల్ కెంప్లో ఇయర్ రింగ్స్ ఇలా తీసుకున్నా కూడా స్టడ్ టైప్లో 350-390 అయితే కంపల్సరీ అండ్ మినిమం ఉంటాయండి. ఓకే, అండ్ దట్టు మనకి ఇది వచ్చేసి మిడిల్లో వచ్చేసి లక్ష్మీదేవి ఐడిల్తో కిందన
ఫ్లవర్ వచ్చేస్తుంది అండ్ సైడ్స్న మనకి మ్యాంగో డిజైన్లో వచ్చేస్తుంది అనమాట అండ్ సైడ్న బ్రాడ్ చైన్ వచ్చేస్తుంది. మీరు కావాలి అనుకుంటే దీన్ని చోకర్గా కూడా ప్లేస్ చేసుకోవచ్చు. 1 ఇయర్ పిల్లలకి మీకు సడన్గా ఫోటోషూట్కి కానీ లేకపోతే వేటి మీదకైనా కానీ వడ్డానం లేదు అనుకోండి, ఇది కూడా పెట్టొచ్చండి. అంత బ్యూటిఫుల్గా ఉంటుంది అనమాట. 1 ఇయర్ మనకి 1 ఇయర్ బిలో బేబీస్కి ఫోటోషూట్స్కి సడన్గా ఈ పాండమిక్ సిచ్యువేషన్స్లో అప్పటికప్పుడు మనకి బయట అరేంజ్ చేసుకోలేము అనుకున్నప్పుడు దట్టు వాళ్ళకి కూడా కంఫర్ట్గా ఫీల్ అయ్యేలాగా ఉండాలి అనుకుంటే ఇలాంటివి చాలా బాగుంటాయన్నమాట. ఈవెన్ వాళ్ళు కూడా కంఫర్ట్గా ఫీల్ అవుతారు అండ్ లుక్ కూడా చాలా బాగుంటుంది. ఈవెన్ పట్టు వాటి మీదకైనా కూడా జస్ట్ ఏంటి అంటే మనకి మిడిల్లో ఒక చిన్న పెండెంట్ వచ్చేసి చైన్ టైప్ లాగా వస్తుంది కాబట్టి చాలా బాగుంటుంది. మనమైనా కూడా చోకర్గా ప్లేస్ చేసుకోవచ్చు, ఈవెన్ నెక్ పీస్గా అయినా పెట్టుకోవచ్చు. సో మీకు ఓవరాల్గా లుక్ వచ్చేసి అయితే ఇలా ఉంటుందండి. నేను కంప్లీట్గా బ్యాక్ చైన్ అనేది కంప్లీట్గా రిమూవ్ చేసేసానండి. బ్యాక్ చైన్ అనేది కంప్లీట్గా రిమూవ్ చేసి ఓన్లీ లాస్ట్ హుక్స్కి మాత్రమే అటాచ్ చేశాను. సో దట్ మీకు 18 ఇంచెస్ వరకు, 16 to 18 ఇంచెస్ వరకు అయితే వస్తుందండి, డిపెండింగ్ ఆన్ ద నెక్. 16 to 18 ఇంచెస్ అనమాట. సో జస్ట్ చోకర్ లాగా కావాలనుకుంటే ఇలా కూడా యూజ్ చేసుకోవచ్చు. ఆర్ ఎల్స్ మీరు కొంచెం లాంగ్ కావాలి అనుకుంటే అకార్డింగ్ టు ద లెంగ్త్ మీరు లింక్స్ అనేవి అడ్జస్ట్ చేసుకోవచ్చు. అండ్ విత్ బ్యూటిఫుల్ ఇయర్ రింగ్స్ కూడా వచ్చేస్తాయి. ఓకే, ఇయర్ రింగ్స్ కూడా వచ్చేస్తాయి కాబట్టి చాలా బాగుంటాయి ఇయర్ రింగ్స్ అండి. ఈవెన్ మీరు పిల్లలకి పెట్టుకున్నా కూడా లుక్ అయితే మాత్రం గోల్డ్ లుక్కే వస్తుందండి, చాలా బాగుంటుంది. ఓకే, అండ్ ప్రైస్ కూడా చాలా రీజనబుల్ ఉందండి. 699 ఫ్రీ షిప్పింగ్. సో కావాలి అనుకున్న వాళ్ళు ఆర్డర్స్ అయితే ప్లేస్ చేసేసుకోవచ్చు. ఓకే, సో ఐ హోప్ ఈ కలెక్షన్స్ అండ్ ప్రైజెస్ అయితే మీకు నచ్చాయని అనుకుంటున్నాను గైస్. నేనైతే చాలా ట్రై చేస్తున్నాను మీకు వీలైనంత రీజనబుల్ ప్రైస్లో ఇవ్వడానికి. సో ఐ హోప్ ఈ ప్రైజెస్ అండ్ కలెక్షన్స్ మీకు నచ్చాయని అనుకుంటున్నాను. ఇన్ కేస్ నచ్చితే కనుక ఛానల్ని మాత్రం లైక్ చేయండి అండ్ కొత్తగా చూస్తున్న వాళ్ళు మాత్రం సబ్స్క్రైబ్ చేసుకోండి. వీలుంటే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి. ఓకే, థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ.